ក្រុមអ្នកគាំទ្រអតីតគណៈបក្សសង្គ្រោះជាតិប្រកាសថាពួកគេនឹងរៀបចំបាតកម្មមួយនៅមុខស្ថានទូតជប៉ុនប្រចាំអង្គការសហប្រជាជាតិក្នុងទីក្រុងញូវយ៉កនៅថ្ងៃទី1ខែមិថុនាខាងមុខនេះដើម្បីស្នើសុំឲ្យប្រទេសជប៉ុនដកខ្លួនថយនិងបញ្ឈប់ការផ្តល់ជំនួយសម្រាប់ការបោះឆ្នោតនៅកម្ពុជា ការប្រកាសធ្វើបាតកម្មនេះគឺបន្ទាប់ពីគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតកូជបបានបិទទ្វារឈប់ទទួលពាក្យចុះឈ្មោះគណៈបកនយោបាយកាលពីសប្តាហ៍មុនសម្រាប់ការបោះឆ្នោតនៅថ្ងៃទី23ខែកក្កដាខាងមុខដោយមិនមានវត្តមានអតីតគណៈបកសង្គ្រោះជាតិពីរឿងនេះយើងនឹងមានបទសម្ភាសន៍លម្អិតជាមួយនឹងអ្នករៀបចំបាតកម្មនេះក្នុងនាមជាប្រចាំថ្ងៃនាពេលបន្តិចទៀត ដែលនៃតុលាការស្រាដំបងខេត្តសៀមរាបនៅថ្ងៃម្សិលមិញបានសម្រេចឃុំខ្លួនបុរសវ័យចំណាស់ម្នាក់ទៀតដាក់ពន្ធនាគារបណ្ដោះអាសន្នដោយចោទប្រកាន់ពីបទប្រមាថព្រះចេស្តាអង្គព្រះមហាក្សត្រនេះគឺជាករណីទី2ហើយដែលអាជ្ញាធរកម្ពុជាបានអនុវត្តច្បាប់ថ្មីដាក់ទោសទណ្ឌលើអ្នកជេរប្រមាថព្រះមហាក្សត្រនៅតាមបណ្ដាញសង្គម Facebook វ៉ាន់សុគន្ធាលំអិតព័រមៀនជនសង្ស័យថ្មីនេះមានឈ្មោះថាបានសំភីអាយុ77ឆ្នាំមុខរបរជាជាងកសិករហើយបច្ចុប្បន្នរស់នៅភូមិពន្លឺព្រះផុសឃុំកំពង់ក្ដីស្រុកជីក្រែងខេត្តសៀមរាបបរិវេយចំណាស់រូនេះត្រូវបានអាជ្ញាធរខេត្តសៀមរាបហៅមកសាកសួរកាលពីថ្ងៃទី15បុណ្យឧសភាហើយនៅថ្ងៃទី20ឧសភាតុលាការខេត្តនេះក៏បានសម្រេចឃុំខ្លួនលោកជាម្ដងអាសន្ននៅក្នុងពន្ធនាគារតែម្ដងដោយចាប់ប្រកាន់ពីបទប្រមាថចំពោះ
ប្រមាណក្រុមការធ្វើទុកបុកម្នេញពីអាញាធរលោកបានសំភីបានចែកចាយរូបភាពនេះបន្តពីករណីFacebookមួយទៀតមានឈ្មោះថាខ្មែរអាសាទឆើដែលមានខ្លឹមសារចោទលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនថាជាភេរវជននិងបានចាត់ទុកប្រមាណហាក់សកម្មជាថាជាប្រមាណខ្លែងថែមទៀតតាមអាញាធរខេត្តសៀមរាបលោកបានសំភីបានសារភាពថាលោកពិតជាបានចែកចាយបន្តនៅរូបភាពនិងខ្លឹមសារនេះប្រកាសមែនបើតាមអាញាធរខេត្តសៀមរាបដដែលលោកបានសំភីបានអះអាងប្រាប់ថាមូលហេតុដែលលោកធ្
ในตีมุ้ยบานทัวร์ล้างตะเลินในโยสลาปทอมสัสสัมเนี่ยในโครงข่ายกระปุกทมได้บานสดเสพประมาทดอลแพร่มาสันจุ่มวิ่งการรุมเรียอัติตะคณะปะสองครูจีดในเลือเฟซบุ๊กกรณีตั้งปีนี้สแตทเตอร์บานจอประกันตามเมตราบุญรอยสามสิบแปดปีสตุนในฉบับสเตปีวิสอบนักกรรมกรองประมตอนได้ตัวประกาศประปรักกาปิจงข่ายกอมแพกลองตึงตามเมตราทมินิจุ่มสงสัยตั้งปีอายประชมหนึ่งโต๊ะจอปอนตินเกียปีมุชนำเตอร์แพร่มน้ำหนึ่งปีในจิตตะปรักปีปีเลียนเดียวเตอร์ดับเลียนเดียว ในที่นายจำนี้กันแหนกกรรมธิการเชียดดิบจำกาบวัชนาทโกจูโบ้บ้านเจนสิกไรประกาศปรมิ้นปีตัวนิตีเพื่อการระบาดแหนสังเกตการเชียดหนึ่งอันตรายเชียดครั้งสิกไรประกาศปรมิ้นลูกเมียนเดียบรอบปีกาเทนี่อับเชียกระตะเพื่อระบาดแหนสังเกตการนั่งเสร็จระบาดแหนสังเกตการได้ตัวสควอตได้โกจูโบ้จีดำและปีนี้โกจูโบ้บัญเจตานังพระปีนี้จีพระปีดับเลียนเดียลเติมมาไพ่เลียนเดียลจุ่มปูอังกาเหมือนไม่รอดทับปีบ้าหรือสมาคมขนมสลอกหนึ่งอันตรายเชียดนะได้ทัวร์สกรรมอภิบัม
ជាតិនិងសហគមន៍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 ជាត
ដែលបានបន្តស្ដីបន្ទោសដល់អាជ្ញាធរអន្តរជាតិមិនបានដោះស្រាយបញ្ចប់ភ្លើងសង្គ្រាមពីប្រទេសកម្ពុជាទាំងស្រុងនោះទេប៉ុន្តែតាមរយៈគោលនយោបាយឈ្នះឈ្នះរបស់លោកទៅវិញទេដែលបានបញ្ចប់ភ្លើងសង្គ្រាមនៅកម្ពុជាទាំងស្រុងនៅឆ្នាំ1996កែសប្រាំបីតាមរយៈនេះកម្ពុជាក្រុងនឹងរៀបចំពិធីអបអរសាទរដ៏ធំមួយនៅក្នុងឆ្នាំនេះដើម្បីជាការរំលឹកឡើងវិញនៅការដាក់ចេញគោលនយោបាយឈ្នះឈ្នះរបស់លោកនាយករដ្
ពិធីអបអរសាទរដ៏ធំនេះគ្រោងនឹងរៀបចំធ្វើឡើងនៅមុខវិមានឆ្នេរឈ្នះដែលកំពុងសាងសង់ឡើងនៅលើផ្ទៃដីជើងដ៏ប្រាំហិកតាស្ថិតនៅក្នុងតំបន់អភិវឌ្ឍន៍របស់លោកអុកញ៉ាលីយ៉ុងផាតសមាជិកប្រសិទ្ធិគណៈបកប្រជាជនកម្ពុជាស្ថិតនៅក្នុងខណ្ឌព្រៃភ្នៅជាទីក្រុងភ្នំពេញពិធីអបអរសាទរនេះអាចនឹងប្រារព្ធធ្វើឡើងនៅថ្ងៃទី26ខែធ្នូចុងឆ្នាំ2013នេះជាថ្ងៃដែលអតីតមេដឹកនាំខ្មែរក្
ក្រោមហិរញ្ញប្បទានសម្បទានពីរដ្ឋាភិបាលជប៉ុននៅថ្ងៃទី21មិថុនានេះលោកនាយករដ្ឋមន្ត្រីបានអះអាងថាតាមរយៈគោលនយោបាយឈ្នះឈ្នះរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនថ្លែងនៅក្នុងពិធីបើកការដ្ឋានសាងសង់កំណត់ផ្លូវជាតិលេខ5ក្រោមហិរញ្ញប្បទានសម្បទានពីរដ្ឋាភិបាលជប៉ុននៅថ្ងៃទី21មិថុនានេះលោកនាយករដ្ឋមន្ត្រីបានអះអាងថាតាមរយៈគោលនយោបាយឈ្នះឈ្នះនេះហើយដែលបានបិទបញ្ចប់ប្រទេសកម្ពុជា
ตามระยะกระทรวงการปีจีดบ้านเนินกำปุ้งสร้างซ่องวิมีนอนุสาวรีย์นโยบายชนิดชนิดได้การสร้างซ่องวิมีนนี้คือดำเบย์รุมเล็กจะดอกก้นโนปการะระบอบบุเป็บรอกหมายครบสมัยกาลได้บานและบังชีวิตขนมบุปผาเหตุจีดยึดตุภูมิอย่างเทียบวิมีนนี้ก่อชีในมัตเตอรุปในศกสันติเพียบได้ปฏิกรรมบุเชิดตัวตัวบ้านกลายปีบานบรรจบสงครามสีเวิร์ดดอรามไร้เจียจานตุสวะกลมองบัดตามเนี่ยนอมเปียกระทรวงการปีจีดโลกเนี่ยดอมสนัยชมสุจีดวิมีนเจ๊จุ่มเนี่ยนี้สำหรับบานการสร้
ចាប់ពីព្រៃក្តាមក្នុងខេត្តកណ្ដាលដល់ធ្លៀមអមក្នុងខេត្តពោធិ៍សាត់ក្រោមហេរញ្ញប្រទានសម្បត្តិពីរដ្ឋាភិបាលជប៉ុននាព្រឹកថ្ងៃច័ន្ទនេះដែរលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានបញ្ជាក់ជាថ្មីថាលោកនឹងប្តូរប្រាតការពីអធិធិរបស់ពលរដ្ឋខ្មែរដែលបានបាត់បង់ជីវិតក្នុងរបបខ្មែរក្រហម លោកហ៊ុនសែនបានបកស្រាយថាការយកថ្ងៃ20ឧសភាជាទិវានៃការចងចាំគឺដោយសារបន្ទាប់ពីពួកខ្មែរក្រហមជម្លៀសប្រជាជនចេញពីទីក្រុងនៅថ្ងៃទី17ខែមេសាឆ្នាំ1977ប៉ុលពតបានយកថ្ងៃ20ឧសភាប្រកាសថាបដិវត្តន៍ប្រជាជាតិប្រជាធិបតេយ្យបានសម្រេចយ៉ាងស្រុងហើយ បាទតាមលោកហ៊ុនសែនគឺត្រូវយកថ្ងៃដែលពលពតបានដាក់ចេញនៅគោលនយោបាយខុសខើឈានទៅដល់ការប្រឡាយពូជសាសន៍ខ្មែរជាថ្ងៃចងចាំព្រមទាំងអះអាងថានឹងមិនឲ្យមានការបំផ្លាញភស្តុតាងប្រវត្តិសាស្ត្រទាំងនេះនោះឡើយលោកហ៊ុនសែនយើងបានរកឯកសារនេះគឺអំពីថ្ងៃដែលពួកគេប្រជុំចាំបានជាយើងយកថ្ងៃដែលគេដាក់ចេញនៅនយោបាយខុសគឺដែលឈានទៅដល់ការប្រឡាយពូជសាសន៍របស់កម្ពុជាធ្វើជាថ្ងៃចងចាំ ដែលមុននឹងយើងហៅទិវានៃការចងកម្មហឹកប៉ុន្តែឥឡូវយើងហៅទិវានៃការចងចាំទៅវិញដែលបើសិនមិនអញនេះគឺប្រជាជនយើងមិនអាចបំភ្លេចបានទេហើយអតិធិធិតនៅក្នុងប្រទេសកម្ពុជារបស់យើងត្រូវតែថែទាំមិនអាចត្រូវបានដុតបំផ្លាញចោលទេខ្ញុំតស៊ូលើរឿងនេះដើម្បីការពារអតិធិធិតនៃជនរងគ្រោះទាំងឡាយគឺមិនឲ្យមានការដុតបំផ្លាញនោះទេត្រូវរក្សាទុកនេះ គឺថារក្សាទុកទៅគឺថាវិញ្ញាណខណ្ឌមិនទៅចាប់ជាតិអីចេះយកក៏ប៉ុន្តែការដុតបំផ្លាញស្មើនឹងការបបាត់ផោះតាងនៃអង្គើប្រឡាយពុយសាសន៍មួយនេះសូម្បីតែនៅហេរូស៊ីម៉ាជប៉ុនក៏គេរក្សាទុកនៅស្លាកស្នាមនៃវិនាសកម្មនៅឯប្រទេសជប៉ុនដែរអញ្ចឹងទេសម្រាប់យើងក៏ត្រូវរក្សាទុកនៅអតិធិធិតដូចជាសារមន្ទីរទួលស្លែង นั่งกันไล่กับสำลักในที่ที่ใต้ใต้ราชาตุกดาวใบเจ็บพ่อตาหายเยอะก็กระพุ้งตาสำลักกัดตุกผู้พ่อผู้พ่อในลาวที่ยิ่งสมเกตมาจิมเรียปีปอร์มีอันตรายเจ็ดวิ่งดาวบรรทอนในใจปีกาบชนาดขนมประเทศเวเนซุเอลา ในครั้งประเทศเวเนซุเอลาโลกประเทศในทัพใดพอดอันนัดนิโคลัมมาดูโรบานจบชนาดมวยอันนัดทำไมจึงมวยนั่งสำเร็งความโตรเจ็ดสับเพริโรยต้นนั่งกูประเจนโลกฮังรีฟาลกงได้ตัวบานสำเร็งความโตรจำนวนมาไพ่มวยเพริโรย
ប្រតិកម្មភ្លាមៗលោកហ្វាល់កុងបានបដិសេធមិនទទួលស្គាល់លទ្ធផលបោះឆ្នោតនិងបានទាមទារឲ្យរៀបចំបោះឆ្នោតឡើងវិញការទាមទារដូចគ្នានេះក៏មានពីបេក្ខជនប្រឆាំងម្នាក់ទៀតគឺលោកZavier Bertoussi ក្រៅពីក្រុមប្រឆាំងក្នុងស្រុកលទ្ធផលបោះឆ្នោតនេះក៏ត្រូវបានច្រានចោលដោយប្រទេសបច្ចុប្បន្នលោកភាគច្រើនដែរពិសេសគឺសារ៉ាមរិចគុណគុណធីរ៉ាលោកអត់ព័ត៌មាន ដោយតែគ្រប់គ្នាបានរងចាំនឹងគ្មានអ្វីគួរឲ្យភ្ញាក់ផ្អើលលោកប្រធាននៃតំណាងវេណេស៊ុយអេឡានីកូឡាម៉ាឌូរ៉ូបានជាប់ឆ្នោតអាណត្តិថ្មីនៅក្នុងប្រទេសមួយដែលកំពុងគ្របដណ្ដប់ដោយអសន្តិសុខនិងកំពុងមានវិបត្តិសេដ្ឋកិច្ចធ្ងន់ធ្ងរអស់ជាច្រើនខែកន្លងមកអ្វីជាការកត់សម្គាល់អត្រាអ្នកចូលរួមបោះឆ្នោតមានប្រមាណជា 46%ដែលជាអត្រាមួយដ៏ទាបមិនធ្លាប់មានទេនៅក្នុងប្រវត្តិនៃការបោះឆ្នោតនៅវេណេស៊ុយអេឡាតែទោះជាយ៉ាងនេះក្តីលទ្ធផលនេះត្រូវបានក្រុមអ្នកគាំទ្រលោកម៉ាឌូរ៉ូនាំគ្នាសាទរហើយរូបលោកម៉ាឌូរ៉ូខ្លួនឯងថែមទាំងបានចាត់ទុកជាជ័យជំនះជាប្រវត្តិសាស្ត្រទៀតផង តែសម្រាប់ក្រុមអ្នកប្រឆាំងវិញការបោះឆ្នោតនេះមានបង្កប់ដោយភាពមិនប្រក្រតីជាច្រើនរួមទាំងការលួចបន្លំសន្លឹកឆ្នោតផងនៅក្នុងន័យនេះបេក្ខជនមកពីក្រុមប្រឆាំងពិសេសលោកហងរីហ្វាល់កុងនិងលោកZavier Bertoussiបានបដិសេធមិនទទួលស្គាល់លទ្ធផលបោះឆ្នោតនិងទាមទារឲ្យមានការរៀបចំបោះឆ្នោតឡើងវិញ នៅក្នុងសេចក្តីថ្លែងការណ៍របស់ខ្លួនលោកBertoussiបានចោទលោកម៉ាឌូរ៉ូពីបទប្រើគំនាបលើអ្នកបោះឆ្នោតតាមរយៈជំនួយសង្គម Su ineficacia o su ineficiencia y su incapacidad para derrotar el hambre. ភាពមានប្រសិទ្ធភាពនិងភាពអសមត្ថភាពរបស់លោកម៉ាឌូរ៉ូក្នុងការបំបាត់ភាពអត់ឃ្លាននិងភាពកង្វះស្បៀងអាហារជាសក្ខីកម្មមួយដែលបញ្ជាក់ថាអ្នកដែលបានឈ្នះថ្ងៃនេះនឹងត្រូវបាត់បង់ទៅវិញនៅថ្ងៃស្អែកជាមួយប្រទេសរបស់គាត់ខ្ញុំមិនជឿថាប្រទេសនេះនឹងរីកចម្រើនទៅមុខជាមួយនឹងការកាន់អំណាចរបស់ប្រធានាធិបតីដដែលឡើយយើងមិនអាចនិយាយពីការកំចាត់លោកម៉ាឌូរ៉ូទេតែនិយាយពីការបំបាត់ភាពអត់ឃ្លាននិងព
បតនកម្មនឹងបន្តមានកាន់តែខ្លាំងហើយវិបត្តិសង្គមនឹងកាន់តែធ្លាក់ដុនដាបជាប្រតិកម្មឆ្លើយតបវិញនឹងការចោទប្រកាន់ពីក្រុមអ្នកប្រឆាំងលោកម៉ាឌូរ៉ូបានបញ្ជាក់យ៉ាងដូចនេះថាDicen que a ustedes los obligaron a votar. Él dice que al pueblo los coaccionaron. ពួកគេនិយាយថាយើងបានបង្ខំអស់លោកឲ្យទៅបោះឆ្នោតពួកគេថាពលរដ្ឋបានទទួលការគៀបសង្កត់ឲ្យទៅបោះឆ្នោតការនិយាយនេះគឺជាការមើងងាយនិងគ្មានការគោរពចំពោះអ្នកបោះឆ្នោតជាង9លាននាក់ដែលបានចូលរួមបោះឆ្នោតដោយសេរីដោយសម្ងាត់ដោយស្ម័គ្រចិត្តនឹងដោយមានការអនុវត្តសិទ្ធិបោះឆ្នោតរបស់ពលរដ្ឋត្រឹមត្រូវ De manera universal, de manera soberana. ក្រៅពីការបរិហាររបស់ក្រុមប្រឆាំងលទ្ធផលបោះឆ្នោតក៏មានការច្រានចោលពីអាមេរិកអឺរ៉ុបនិងសម្ព័ន្ធនៃ14ប្រទេសក្នុងទ្វីបអាមេរិកនិងការ៉ាអ៊ីបនៅថ្ងៃអាទិត្យម្សិលមិញលោកដូណាល់ត្រាំប្រធានាធិបតីសហរដ្ឋអាមេរិកបានបញ្ជាទៅកាន់ក្រសួងយុតិធម៌អាមេរិកឲ្យបើកការស៊ើបអង្កេតលើភ្នាក់ងារស៊ើបការណ៍សម្ងាត់ SBI ដែលលោកចោទថាបានធ្វើការតាមដានដោយសម្ងាត់មកលើក្រុមការងារឃោសនាបោះឆ្នោតរបស់លោកក្នុងឆ្នាំ2016គាត់បញ្ជាក់ថាការចោទប្រកាន់របស់លោកដូណាល់ត្រាំនេះគឺលោកពុំមានបានលើកឡើងនៅភ័ស្តុតាងឬក៏សក្ខីកម្មណាមួយឡើយដែលអ្នកនយោបាយមកពីគណៈបកប្រជាធិបតេយ្យមួយចំនួនបានលើកឡើងថាលោកដូណាល់ត្រាំធ្វើនេះគ្រាន់តែចង់សំអុយនិងដាក់សម្ពាធលើក្រុម SBI ដែលកំពុងតែស៊ើបអង្កេតលើរូបលោកក្នុងសំណុំរឿងទាក់ទងជាមួយនឹងរុស្ស៊ីតែប៉ុណ្ណោះបន្តទៀតយើងនឹងវិលមកលំអិតជុំវិញព័ត៌មាននេះក្នុងនាទីព្រឹត្តិការណ៍អន្តរជាតិប្រចាំថ្ងៃដោយមានបទអន្តរកម្មពីមុំពិសេសយើងនិយាយមកនិយាយពីបញ្ហានៅក្នុងប្រទេសអ៊ីរ៉ង់លោកប្រមុខការទូតគឺJavad Zarif បានយល់ឃើញថាកិច្ចខិតខំប្រឹងប្រែងរបស់សហភាពអឺរ៉ុបដើម្បីជួយស្រោចស្រង់កិច្ចព្រមព្រៀងនុយក្លេអ៊ែរអ៊ីរ៉ង់ឆ្នាំ2015នៅមិនទាន់គ្រប់គ្រាន់នៅឡើយទេកិច្ចព្រមព្រៀងដែលអាមេរិកទៅបានដកខ្លួនចេញកាលពីថ្ងៃទី8ខែឧសភាតាមលោក Javad Zarif គឺអឺរ៉ុបគួរតែប្រឹងប្រែងឲ្យបានច្រើនជាងនេះការថ្លែងរបស់លោក Zarif បានធ្វើឡើងក្រោយពីទស្សនកិច្ចរយៈពេល2ថ្ងៃរបស់ស្នងការអឺរ៉ុបទទួលបន្ទុកធម្មពលលោក Miguel Arriaga Canet នៅក្នុងប្រទេសអ៊ីរ៉ង់សូមស្ដាប់គុណធីរ៉ាក្រោយពីអាមេរិកបានដកខ្លួនចេញពីកិច្ចព្រមព្រៀង
đây tuần tưng rộng trăm rộng bỏ mặt tệ xa thiên rộng nơi ưa rõ miền ca càng làng, hỏi cả quam trôn dụ bài bì giả hạ phía bà rốc đầm bày sợi xong cách bồm priêng nơi mình toàn cụp cổ này là ưu tê. Nhi chỉ cả thay rộng bỏ lúc rộng bằng trầy ca bỏ rộng tệ ưa rộng giả vạt giả rịp, nơi khu nông chùm nuốt chùm mùi lúc Miguel Arya Canet, xong ca ưa rộng tự tuột bằng tục ở tham mập bồn, lúc giả rịp bàn bằng thèm thà, ưa rộng trâu tại prăng prái ở bàn tràn chứng nít đòi thua giảng na, bằng cả video ในโครงการเอียร์รองตุนเต็มขณีนี้ลูกประมุขการตุนเอียร์รองมันอยู่เนื้อดึงฟื้นการริคนติเตียนตรองตรองเลือกสิ่งได้ประกาศมวยจมูกระบอกกรมหุ้นสหกิจเอียร์รองปีการเตรียมคลุ้นจะเจงปีตึกในเอียร์รองกล่าวการประกาศประมิตรดัตตอนกรรมปีรัฐบาลอเมริก tạm lục giả rịp, ca triêm chạy chênh bị tức đầy ưa rong rồi bỏ cổng hôn xạ kỳ ở rộp chẳng nu, mình bán trời tốt đừng cách sàn giá rồi bỏ ở rộp nông cá rồi xong cách bồn priêng nội trị ạ tì. Trong nãy nhẹ nguồm bịa rồi bỏ cổ xuông cả bỏ tì ưa rong, bán tràn cháu lưu bỏ ra miễn đài là thà, ưa rong bán dồn bồn cho cha chì mùi ưa rộp lưu xâm nồng rừng xênh, kháu bị cách bồn priêng nội trị ạ. สมจมเรียบจูนทาตั้งเปี่ยมเล็กบานดอกคล้วนแจงปีกไก่ปรมเปลี่ยงโดยกิริยาการพิทักษ์ไงตีปรมใบอู้สเปียมโมกนี่จะเลือกตีมุ้ยดำเนียนถนัดนักนอมอรบมาเนี่ยบานฟื้นดำน้าเตอร์เตสนาเกจครองปฏิเอรัง เกจปรมเปลี่ยงโดยกิริยาเอรังจอดเรคาชนามปีปอนดอกพรำบานแจ้งปีกากรมรัฐกรรมวิธีโดยกิริยาเอรังเจตโนนังกาเลือกตัวนักกรรมแจ้งปีเอรังวิ่ง แต่อเมริกาบอกลูกโดนัลด์ทรัมป์บานสมบัติดอกครุ่นเจ้งดอยโยธาเกิดปรุงเปลี่ยนลูกในเมียนและคณะทูโรลุงดาวินเนอร์อันยานดอยเอรังอาจบรรทออกการมีทีครอบมิซิลบาลิสติกหนึ่งปลาอติปุลโครบันดับเรือดับบ้านดาวโบเปีย ใกล้ปีกาประกาศดัตตอนกรรมเจ็ดไม่เหลืออีรังกล้องวาชิงตันก็ประเมินดัตตอนกรรมประชังหนึ่งกรมหุ้นสหกิจบอร์ตีได้กำปองบอกตุนหลอกซีในอีรังได้รหัสมาดาวเป็นนี้ เมียนกรมหุ้นสหกิจรับประมาณเจ็ดปีปีเสกกรมหุ้นบรังตัวตั้งบานประกาศดังปีกรมรงดอกครวนเจงปีตีพิษาเอียรัง ชิวบารังอันตรายเอฟอีการสตรีมในกระเฮิร์ตหนึ่งนุ่มก้อยหนึ่งสิมเรียบการสบุญชีฟรามในกระเฮิร์ตหนึ่งบัตรดำบงกองปงจ้ำหนึ่งกรงประเสริฐหนึ่งเล่าในสตาร์ชิตีเมตรัยเจียบันตาตินิดเล่าในนี้ดอกบานตามนั้นในในตีเพียวประจำไงได้จากการเรียบจำจูดโดยอันบุญท้อนในตีประกาศอันตรายเอฟอีประจำไงเรียบจำจูดโดยมอมปิไซในตีบัตรจุการในสกายดีเรียบจำจูดโดยเอ็นคิมฮ่องไฮนังจงบรรจับคือเจเนตีพุ่มมิสานในโยบายดอกบานจำกองสุด ยิวประจำไงกรมแหน่กอมโตรขณะปะสมโตกรมแหน่กอมโตรอัตไตตะขณะปะสังครุจิตประกาศาปุกเกนังเรียบจำปัตตะกรรมในมกสถานตุจปนประจำองค์การสัพพะจิตขนงติกรงยูยอร์ในไงตีมุ้ยแคมิโตนาคาโมกดีดัมเบิลสนาซอมอัลประติจปนดอกคลุนท้อยนังบัญชบกาปดอจุมนุ้ยสำหรับกับวัชนะในกัมพูชี ครั้งในตีพิวประจำทั้งไงดอกบอบิชูบรังอันตรายเอฟอีในดิตรงนี้ลูกเอ็นชัยเอียงอนุประธานอัตตะขณะปะสังครุชิตบันอาอังคาการเปิดปฏิกรรมในมกตูจุปนคือจิกะบังฮันทาปวดขมายเหมือนความเตรากับวัชนาทคลายคลายในกัมพูชีแต่ตอนนี้สมัญเชิญลงในนิ้งสำหรับสัมผัสแตงตรอแตงสร้างโรบิงอังบุญทอนจมวยดังลูกเอ็นชัยเอียงโดยตัดเต็งส่งจมเรียบสู้ลูกเอ็นชัยเอียงบัดเรียบสู้บัด ตามกลุ่มร้องดัมมันไตรยนาปาสังกูเชตเนลซารอมเล็กประกาศทานหนึ่งเฟอร์มหาปาตกรรมนุทไงตีมวยไคมิทนาคังมุกนี้เนลมุกสถานตูดดัชปนประจำองค์การสหประชาชาติในขนมบรายนิวยอร์กโคบมร้องคือดัมใบจุมรุ่งอ้อยจุปนเป็นชกกาบดอยจุมนุ้ยหนึ่งความตัวกาบชนาโลกัมพูชีได้ขณะปาสังกูเชตจัดตกทาจิกาบชนาคลายคลาย โลกเอ็นเชียงทัตตาการเฟอร์ปาตกรรมนั่งอาจิการสโลสโลคเนียยังไม่ได้ระเวียงสระดักมองขณะปะสังกูเชียนปะเชียงสมกิริจูนทาปตอปีกลอยไงดับบุญแต่ระบบลูกคนไซน์ในแต่มันอันนี้เนี่ยเอาอย่างนั้นปะแต่ตัวเชียนจูรูปกับกูไปเจียงนงกาปะชอบไทยที่เป็นบุญไทยกับกลางวันนี้คือบอกโอทมายยืนในสมมติดูจัง ที่คุ้มลูกจากในสหรัฐอเมริกาในออสเตรเลียในยุโรปบ้านสัมปรายรวมคืนนี้ดำไปเฟอร์จิตรียกาโตสุบเตโตสุบเตชั่งนึงกาวัชนาไทยคลายยังกาโตสุบเตนั้นคือมีการจับมือปฏิกรรมเจตเอาไอการจับมือปฏิกรรมนี้คือตัวขมายยืนในสหรัฐอเมริกาอัพเดตเฟอร์แต่เหมือนเยอะแค่
บางมันจะร้องเต้ธนาดักน้อมเต้ดักนาพสังครูเชียดแตงโลกซอมดังซีแตงขญากรรมโนวัชชาทลอบานตุปเตจุปนลำใบเอาจุปนช่วยออนตรากุ้มเพื่ออย่างนั้นเอาเมียนขณะพสังครูเชียดจูงกาบชนาวกบันเต้มาตัวเพลินิโกจูบบานบัดบัญชีชุมขณะปันโยบายให้โดยเมียนขณะพสังครูเชียดจูงเต้ถ้าแต่การเพื่อปฏิกรรมนั้นเชียดจุ่มเราจงกร้อยหรือก็อย่างไม่ฝรั่งบกจุปนมันบานช่วยออนตรากุ้มหรือก็อย่างไม่มาเชียดเชียนดอกการเพื่อปฏิกรรมบัดบัดเชิงไตรไตรปังข้างไอ้เรื่องของปีชันเตะระบบปูยืนเราทากุพันตรเจียดไอ้ปานชิบะไอ้ดำทาทำไมยืนได้เจียดต่ำนั่งเอาไปเจียบรอดไปประกอบกระดาษได้เจียดต่ำนั่งเอาชันเตะเจียบรอดไปปานปีผักเจงกีมาคอยจับเรื่องยังยืนส้มเอาไปดาวปฏิจิมุตแต่เจียบิจก้าด้วยปฏิกาปจีนึงคือส้มเอากรมโตรในกาบพลังคลายหายยังไงเพราะไทยบางญี่ปุ่นคือบางช่วงปฏิกรรมชีชันนะตั้งปีจอยชนำมาป่วนประบุในใจสบายมากคือช่วยจากการอภิวัตช่วยจากอเมริกากรุ๊ปสุดโลกเอาเทียบจีนมาไต่ไอ้เลยปฏิกรรมชีนึงอักบ้านกรุ๊ปในกูการดังเต้คืออะไรที่เราคนใส่เรื่องปานนอมปฏิกรรมชีแต่กั้นระบบประชามวยให้คือตามหรือแยกในการรวมเรียกระบาดระเชียบอัปนอจุดเรื่องเอาไปเชียบรถสงการเชื่อเรื่องโจรู้เชื่อเรื่องการวัชนาวจังยืนเตยแต่ปั๊บเตยระไพปาจิปุ่นเนื่องเอา18เรื่องหนึ่งตามหรือแยกตาสไตมาเตะในให้บางคนยืนตั้งไงท่าคือบรรดาปฏิจิปุ่นมือจุดนู้นคือลูกบานตั้งปั๊บคนใดก็ยืนหนึ่งส้มเอาบรรดาปฏิจิปุ่นเนื่องก้มจะตัวสกอลและตะพอลิกาวัชนาวบ่าบ่ตามจุ่มหัวหรือว่าปฏิจิปุ่นเราแต่เมียนกาความตัวดอลดำนาคาบอชนาทในครองประเทศกัมพูชีคือเมียนในทางญี่ปุ่นเหมือนบานประดับจมลุยสำหรับกาบอชนาทโดยเชียร์สหพิวรบให้หนึ่งสารอดอัมเรตีก็บรรทัดจุมโฮญี่ปุ่นจงกร้อยคือบานปราบมันตรีรถทับิบาลท่าญี่ปุ่นจองเคืองกาบอชนาทในกัมพูชีฉลองบรรจังอัมพีชามเตะประเทศปุรอดประดับญี่ปุ่นเหมือนบานในเย่จอมท่าฉลองบรรจังไปชามเตะประเทศปุรอดนั้นเมียนในยังไม่เตะตาสำหรับบาลูกเองใช้เอียงเมื่อได้ยังไม่นำไปจับปนปลาเปียธากาบชนาทมุ้ยชลบัญชางไปชันเตะบอกเชียร์ปลอดนั่นแหละจะปวกเขี้ยมตุยจะปักปัดใจจะปวกคางโลคนแซนโยนเราไม่ใช่มันดังเด้เนี่ยแต่ทาเราใส่ปลาญี่ปุ่นเนี่ยเดี๋ยวปลาญี่ปุ่นไปแดงมาจูบโลคนแซนก็ได้จูบโลคนมาไหนก็ได้คือเกดีจะปานนะอีอีเคลียมาเคลียที่ตาเกจังบางกะวัชราจะได้ตรมตรึงหนึ่งกิโลโซให้มีเคลียเนี่ยคือชลบัญชางชันเตะเชียร์ปลอดยังมาในทางอย่างไรมาในทางคนหนึ่งคือสับตั้งหมดเลยคณะป่าสกุลเชียร์ตัวเยี่ยมยังไงทาตายคณะป่าแน่ได้เชียร์ตำนางเอาไปเชียร์รับประกอบตัวเยี่ยมยังไงทากาบัสมุนมุนจัดชั่งปีปอนด์แบบไปโดยชั่งปีปอนด์แบบเปิ้ลคณะป่าแต่บ้านตัวการกำโตรปีไปเชียร์รถมีแต่ปีป่าได้ที่คณะป่าปีจังกำเชียร์นั่นคณะป่าสกุลเชียร์ได้คณะป่าจะมวยนุ่มวยนั้นตัวบางการกำโตรปีไปเชียร์รถไฟกันลาประเทศนั่นเนี่ยอันนั้นไงเชียร์ตำนางเอาชักเจนหนึ่งคนได้เบอร์กันเนี่ยโลกคนไซน์ในแต่พักกับนักป่าสกุลเชียร์แจ้งที่จะประชันปฏิชากับประชันนั้นมันบาดชลบจังที่ชักเจนไปเชียร์รถปกติปฏิชาแล้วพวกเราใช้มันโดนจมเรือหรือพวกไปเชียร์รถแจ้งจังอาจจะเป็นยังไงแต่ญี่ปุ่นนึกไปจารณาให้ยืนหนึ่งฝากญี่ปุ่นยืนหนึ่งดิจิแทนเทียร์อัดดังใช้ยืนส่งกับเอาญี่ปุ่นมอเปียกวนจมูกในการวัดชักไรช่วยเบียนนำแต่เอาโทเจชมัวญี่ปุ่นเล่เราไทยบาดญี่ปุ่นเล่พวกไปเชียร์ญี่ปุ่นยืนเงินเจชโกรอ้อนนะสำหรับประเทศจำเป็นจี้ขนมการจูดิจิบรักขมายแล้วไปเจี๊ยบรักขมายแต่ละเดี๋ยวก็อัดเงินจะเบ้อจังเบอร์ญี่ปุ่นในใจกับตัวช่วยบริษัทญี่ปุ่นนึงมาปลุกปลักจะมวยนึงกะวัชรไทรไทรคนไทยเขี้ยมจี้เจี๊ยบไทยเนี่ยจะลื้อทาราไทยบริษัทญี่ปุ่นเนี่ยไปอยู่บริษัทญี่ปุ่นที่หนึ่งตึกเล็กๆตัวแม่เลยนี่ญี่ปุ่นมันจะมาประกาศทาร็อกครูทอยอยู่น้อยคนไทยเนี่ยการตัวญี่ปุ่นเนี่ยไปอยู่บริษัทญี่ปุ่นที่หนึ่งปีจามาหรือตอนหนึ่งปะบ่า
ตามประตูประเทศจีนได้ช่วยประเทศกัมพูชาเมียนกับโปร่งเพียงสันติภาพที่กรุงปารีสนำเข้าสมมุติมั่งเหมือนเมียนแต่ประเทศญี่ปุ่นมุ่ยเต็กเมียนสับเทียนคือประเทศอินโดนีเซียให้รวมเทียงประเทศเซนเซนที่ทุ่มทุ่มเราเลยพบโลกรวมเทียงซารอมริกบรังอังเลจิดามปัตย์จุดเริ่มจงคล้อยให้ไอ้บ้านเชียกระดับปะสังกูเชียดดาวแต่เลยประเทศญี่ปุ่นมุ่ยดังใบเอาช่วยจุดเริ่มสถานการณ์โยบายนุติกรรมเชียแบบนี้บัด ปัจจุบันในชาสักกุมารบ้านดอกรุ่นถอยเจนย์ดอกรุ่นถอยเจนดีกาบอชนาทไลฟ์ไฟล์ดังเฮ้ยใครชาลอมริกจะบ้านดอกถอยเฮ้ยปฏิคมทอมเดมาร์ในคมทอมหนึ่งปฏิแต่บ้านจุฬาลิขาในเกตโปรปีดิโกปารีเนสก็บ้านดอกถอยเฮ้ยใครในญี่ปุ่นจุบุนแต่กระทอมหนึ่งไปช่วยเอาเมียนมาใส่ในยูไบปัจจัยอัดบ้านจุกจีอัดบ้านจุกจีบอกปีนี้อัดบ้านจุกจีจะให้บ้านยืนส้มจุบเอาญี่ปุ่นดอกรุ่นถอยไปไล่อินโดนีเซียที่ยืนบ้านติดจุกจุบุนหนึ่งจ
ยืมมาได้อาจจะเคลื่อนได้การต่อสู้บอลยืมบางจุดจีบอลเลยนี่คือยืมตั้งในทางយើងមិនដែលអត់សង្ឃឹមទេការតស៊ូរបស់យើងនឹងបានជោគជ័យព្រោះលេខនេះគឺយើងតែថាទោះបីលេខនេះលោកហ៊ុនសែនក៏មិនច្បាស់បញ្ញាឲ្យសេចក្តីជឿរួមគូប្រជែងក៏មិនចាញ់ឆ្នោតក៏មិនចាញ់ឆ្នោតដោយនឹងនេះម៉ាឡេស៊ីអញ្ចឹងក៏ប្រើជំរឿនមួយថាក់ណាប៉ាវជាតិចេញប៉ុន្តែក៏មិនចាញ់ដូចគ្នាអត់មានជាទេបាទចាញ់ដូចគ្នាចាញ់យ៉ាងម៉េចគឺនៅពេលដែលការបោះឆ្នោតចប់ទៅគេអត់ទទួលស្គាល់កម្មាធិការគូបន្ត
ปฏิทารถไฟบ้านนึงมันไอเทียบ้านโดยตลอดมาที่จังเป็ดใจลุยเจ๊กับเจ๊บบ้านนะเอาใจแต่สมจะลุยเจ๊กับเจ๊บบ้านนะเอาเนี่ยที่จะโยกก็มันไอเตอร์ที่จะโยกบ้านนะก็เตอร์ที่จะโยกรู้ไหมเบอร์ไฟบ้านนึงที่อัตโนสควอจะบริการไปปลุกเต้เจ๊บบ้านป้องป้าอันนี้ในที่จะมันเล็กสำคัญในลูกสาวเต้ในที่ประชามาจะเป็นหนึ่งเจ๊บบ้านไม่จะเรียนไซเต้ให้ยิงอ่างตึงเลยจันตึงเลยรูซีนึงยิงมือมั่งการจันจุยทำไมก็หอมนั่นมีจุยบ้านเลยนะที่ไ
ปัจจัยจะพวกรัสเซียกับนักเรียนต่างชาติที่สวีทนั่งเมตรมที่สาปันรัสเซียสาปันสวีทท่องเชียงสาปันรัสเซียสับไทยเทียบปัจจัยมีแต่ดูอยู่นะในที่ประชุมจืดเตาแต่ในใจในเยี่ยชินีทำไมในทำไมให้กระดรถมอสไลต์ดำไปเอาตัวที่เชียงมีการอภิวัตเงินสำเร็จเทียบเงินเศรษฐกิจประกอบบ่ปัจจัยเราทั้งไงนี่ฮะโลกผมบอกเราทำแบบทำไมบานประกาศทางหนึ่งเอาเงินการจูรุ่มปีชนะปะตัวนี้คือ เป็นต่อปีเมื่อต้องคือทางไลน์เมียนให้คือกับคณะปะสังกูเจียนเชียงเมียนแต่เอาคณะปะได้ประกาศอยู่ให้กับบรรทายมันสมัยการคอนโทรลของมันคือลบบัตรอากาศตุลเลียนุเปนิทำไมจูรวมกับบัญชีนุเปนทางมุกคือกิจการราชิชาและเขาเยอะในการชากาบกุบเจียนมุ้ยแต่มีเพียบเสรียุทธโยยืนเตรมือปฏิยาการในการประกุดตอนนี้ปฏิกรรมเจียนเลยนึงมีแต่ความสอบสายไอเกลี้ย อาจฝืนจะกรรมเพียบอาจสอบสายปวดเบียนปานได้ปัดออกชุดไอจีชุดไอเกลียดได้ทรัพย์จูมองเอาสังคมสิบวันเอาชนะปะนโยบายกิจมาตัดออกเอาชนะกาหนึ่งตีมวยตีปีองค์การสังคมสิบวันได้ฝึกเอาจิตใจบัตรสอบตามคลำมือกาบัตรสอบนั้นเตรียมเก็บเรื่องของไอจีเป็นไอจีจิตสกัดไอจีเป็นชกโดยอันเดียร์ไอเอชได้บาร์ไทยองค์การคงแฟล องค์การดิฟฟิชเดียเด็กปานฟื้นจากปัจจุบันตึกตรีกับเรื่องไทยกรุ๊ปแบบยางต่อที่ใบประกวนสอบสายตามมาได้หนึ่งกลุ่มคือเด็กน่าในยีเรียงคลังติดตรีจับดักกุ้งฉันยีมีใส่ใจรู้ยีมีใส่ใจรู้แต่อาชากระดาษปานโยบายเด็กพวกเจ้าบกูดนึงอันนี้จะคุมหนึ่งปากกาคำโดยวิจิตรรอดนึงกระดาษยีปักมีประกวนสอบสายอันนี้แบบนึงวิจัยรู้เด้นึงตีมวยไอ้ที่ปีจะ
เรื่องคณะปะตุ้ยตุ้ยนั่งวิ่งมีกำลังไอ้เดียบดายนี่นะคณะปะเบอร์เดียบเทียบจุดมวยในคณะปะยี่จนเบ่งเบอร์เดียบเทียบเกี่ยงกีฬาก็บัดดาลวิ่งคณะปะยี่จนตัววันจะสับสนโลให้คณะปะตุ้ยตุ้ยจะตัววันไปยันโลฟังโลนั่งวิ่งใส่เตลูสอันนั้นก็ยันรับลายเตะให้ก็ไปเชียร์เพราะกีบัดบัชชอยแน่โอเคอ่ะจะเกิดเจ้าแม่สวอร์ตี้บ้ายิ่งนั่งไอ้ทากาบัชชอย โดยปฏิกรรมเชียร์มุนมุนคือเวียนคณะปะชรานะมันไม่เนียนแต่ปีปะเนี่ยปัญไตและปะพอลจึงมองนั่นคือบ้านในคณะปะทบทอมนะแต่ปีจิบรกรรมโจรดุชนำปีก่อนไปสามปีก่อนไปเนียนคณะปะจำนวนผมไปโจรกะปะชนาวปัญไตปีจิบรกรรมปะชนาวเอาคณะปะทอมแต่ปีเดียกคือคณะปะปีจิบรกรรมเชียร์ในคณะปะสุรเชียร์ไอคณะปะอัตติเตียนนั่นโรดีกะลักจึงมาบ้านในตะกอนคณีปัญไตคณะปะในถอยไม่อาอาธาโดยซาแต่ออกคณะปะสังกูเชียร์เจียงเกย์ปอด ไม่มือที่สมาร์ปจีจุนดับใบกุมอ้อยปจีจุนอ้อมรึกหนึ่งคณิตจะได้ข้อมือยีเตอร์บนแท่นเวลาตะพอลเรียมบานโดยแค่ในยีนตีปะสมอคุณลูกเอ็นเชียงบันเอริฟีกาวิธีนี้สหการอุปถัมภ์ดาวแก่โปรบิโอติกเชื่อพลัดตะพอลท่อมิจิตมุร้อยพิร้อยเมียนประสิทธิภาพขั้วดอกสกปรกโดยจีจุยสมรู้การเมืองอาหารบำบัดสเตรส เฟอร์ไอพิซาใบบานสำรานลุสรุ่นนึกบำบัดการชื่อสัญลักษณ์ชะอังแก่โปรบิโอติกเชียร์ผลิตภัณฑ์ไปไปอัมหนึ่งคอนฟิเรลให้จ่ายจ่ายโดยกรมหุ้น DKSH ภาคาเฟ่เชียร์ผู้ชนิยทานบำราชุนก๋วยเตี๋ยวกาเฟ่ช่วยฉันจับปีเปลือกระหดดังเงี้ยหนึ่งชีตีกันไล่มังการมัตเตอร์เพียบสหกรณ์เพียบได้กูเป็นกิจกรรมอรบหลูกเนี่ยซินเวนยูลิงกาเฟ่ได้มาซินโปรบาร์หนึ่งมีนแต่มวยกุดหนึ่งกัมพูชี ตุ่มเนตตุ่มเนืองตามตุรสับเล็กโซนดับมุ้ยประมาณได้ดับประมุ้ยปีร้อยมาเผยปีหนึ่งโซนดับประมาณได้ดับประมุ้ยปีร้อยมาเผยปีสกอวิชิไลไอเกตีในกัมพูชี CUS ศึกษาดับใบคุณภาพศึกษาดับใบสมรรถภาพวิชีชีวะศึกษาใน CUS ISI ถามผลิตภัณฑ์สร้างเกษตรปลูกคุณภาพขั้วผลิตได้ปัจจัยการวิชีญี่ปุ่นหนึ่งออสเตรเลีย ISI ถามจบทุนจีนิรัน ISI ผลิตภัณฑ์ระบบกรมหุ่น ISI Steel หนึ่งเฮเกนชิดดอปตึกดอได้สำรวจดอลกาบัมบาโกนได้ตึกดอหนึ่งฟือออยกาบัมบาบ้านยูคาชนังตามกระไดประธานาระบบเนบดายระวลกลางเงียบปิ้งเมาเฮเกนชิมุตนาเพียบระบบปฏิสังหะบรีตุมเนตุมเนืองตามตุรสับเล็กโซนดับรัมปีประบายได้ปัดสับรัมไว้มวยร้อยเก้าสับมวยประกาศอันตรายเชิดประจำไง ในครั้งนี้ประกาศอันตรายเชิดประจำไงระบบวิชุบรังอันตรายเชิดเอฟเอในไทยจำนี้ยังส่งเลือกล้างอัมพีวิเวียดรบียงโลกประเทศในตะวันตกโดนัทรัมจมวันหนึ่งแผนเงียสืบการสำนักเอสบีไอมันไปใส่สมจุกล้วนมอลล์มัดจุ่มเป็นปอร์มินีจะเปรียบสูบไปใส่บ้านผู้แสดงผีจะไปใส่โลกโดนัทรัมต่อแต่บ้านดับบัญชีแต่การรับมันตรีกระทรวงจะติดท้อไอบาคาเซบองเกตเตอร์กรม SBI ปลุกโลกชาวไทยเอสบีไอบานโลบเสบกาสำนักมาเลยกรมการเงินโฆษณาบัญชีระบบโลกการประชามปีปอนด์ดับประมุยแต่การจับประกันนี้หลุดโดนัลด์ทรัมป์มินพอตังเอาไว้ที่สำนักได้ในเทปิสัยบัตรเป็นนักเปรียกระทรวงยุติธรรมอเมริกาเติบแต่บานตัวสนองบัตรบัตรโดยหาวิ่งโดยบัญชีเชิงปีวิมีนปฏิบัติในถ้าเอาบัตรการเสบองเกตเลยกรม FBI มุ่งไปประกาศเพลกาโดยสมุยดองหลุดโดนัลด์ทรัมป์บานปราบบันไดสังคม Twitter ดังใบสอเซมันเจติกมวยหอยมวยเตี้ยดอยจอดประกันบริหารีกุล FBI หาวชิตจมอออยลุกสรีฮิลลารีคลินตันติดพองหลุดทรัมป์บานสอเซจีอาร์ทารัฐมนตรีกระทรวงยุติธรรมทรัลแต่ทรูปินเนตฮาตาแผนกนี้ FBI ปุ่จีบานในริบจอมมีนการเสพการสำงัดหมกเลือกกรมการเงินโฆษณาบอชนาบอลโลกโอบามาจำนวนนุ่มเมนเต้ได้ชี้แนะบัญชีแต่ยานากระดอยเพรีสำเร็จเจ้าประกันแต่งอบามานี้คือโลกโดนัทรัมป์บานเลือกยกพอตาหรือก็สกัยกรรมนามวยหมกสำอางตีบาเกตเตอร์วีมันคอปิกาได้กวาดบานบ่มเป้าปิดจ่อจามารามเจ้าโลกโอบามาท่ามันบานกลายมันเลือกตัดใหญ่ประเทศนูเต้ดอยไล่บาร์ไพต์เลือกการจบสายระบบกระแสนิวยอร์กไทมส์บานในดังท่าตีแผนนี้เอฟบีไอปุ่จีบานเตะโต้จมวยมนุ่มเนี้ยได้ช
Trump cũng bông tập ra dự tật xa với nơi bên này, dự tật xa bằng cách bằng
ង្ឃើញ SBI បាទពីរីបាវិភាគទៅយុទ្ធសាស្ត្ររបស់លោកដូណាល់ ត្រាំតាំងតែពីដំបូងមកតេតិនទៅនឹងវិវាទរបស់លោកជាមួយនឹង FBI នេះគឺលោកតែងតែព្យាយាមបង្កប្រកាសថាខ្លួនគាត់នឹងជាជនរងគ្រោះជានិច្ចគឺរងគ្រោះដោយសារការតាមរុកគួនឆាឆៅបង្កាច់បង្ខូចពីសំណាក់ក្រុម FBI ដែលស្និទ្ធនឹងលោកអូបាម៉ាស្និទ្ធនឹងលោកស្រី Hillary Clinton ក៏ដូចជាគណៈបកប្រជាធិបតេយ្យការចោទវាយបកទៅលើ FBI គឺមានន័យហាក់ដូចថាលោកដូណាល់ ត្រាំព្យាយាមបង្អាក់រារាំងការងារស៊ើបអង្កេតរបស់ភ្នាក់ងារនៃប្រព័ន្ធយុតិធម៌អាមេរិកដូច្នោះដែរបាទវិភាគមួយផ្នែកទៀតយុទ្ធសាស្ត្ររបស់លោកដូណាល់ ត្រាំដែលចោទវាយបកទៅលើ FBIវិញនេះគឺមិនខុសពីការដែលគាត់នឹងចោទប្រកាន់ថាអំណាចយុតិធម៌របស់អាមេរិកមិនឯករាជ្យអញ្ចឹងក្នុងនាមជាប្រធានាធិបតីតំណាងនីតិប្រតិបត្តិចោទប្រកាន់ឬក៏បរិហារអំណាចតុលាការថាមិនឯករាជ្យគឺមានន័យថាមានបញ្ហាធំខ្លាំងណាស់នៅក្នុងប្រព័ន្ធបែងចែកអំណាចនៅក្នុងប្រទេសប្រជាធិបតេយ្យដ៏ធំរបស់អាមេរិកនេះត្រង់នេះហើយដែលមានអ្នកវិភាគខ្លះកំពុងចោទសួរថាតើលោកដូណាល់ ត្រាំនេះកំពុងតែរៀបរៀងការងាររបស់ប្រព័ន្ធតុលាការហើយថាតើទង្វើបែបនេះរបស់ប្រធានាធិបតីវាស្របទៅតាមរដ្ឋធម្មនុញ្ញដែរទីសមាជិកមកពីគណៈបកប្រជាធិបតេយ្យជាច្រើនអ្នកបានលើកឡើងថាអ្វីដែលលោកដូណាល់ ត្រាំកំពុងធ្វើនាពេលនេះគឺក្នុងគោលបំណងតែមួយគត់គឺបង្កការលំបាកដាក់សម្ពាធទៅលើលោករ៉ូបែមូលឺអគ្គនាយក FBI ដែលកំពុងតែស៊ើបអង្កេតក្នុងសំណុំរឿងរុស្ស៊ីយ៉ាងណាមិញលោកអាដាមស៊ីហ្វសមាជិកគណៈកម្មការព័ត៌មាននឹងការស៊ើបការនៅសភាអាមេរិកបានលើកឡើងថាការដែលលោកដូណាល់ ត្រាំចោទប្រកាន់ FBI ទាំងដឹងថាខ្លួនឯងគ្មានភស្តុតាងគ្មានអ្វីមកសំអាងនេះគឺជារឿងមួយបំពានលើអំណាចដែលអត់អៀនខ្មាស់បំណងរបស់លោកដូណាល់ ត្រាំគឺគ្មានអ្វីក្រៅតែពីបង្វែងដានបំផន់មតិមហាជនឲ្យឈប់តាមដានអំពីរឿងរ៉ាវដែលលោកកំពុងតែជាប់ពាក់ព័ន្ធយ៉ាងច្រើនជាមួយនឹងរុស្ស៊ីនោះទេតើតន្តនឹងសំណុំរឿងស៊ើបការស្ដីពីការលូកដៃជ្រៀតជ្រែករបស់រុស្ស៊ីមកក្នុងកិច្ចការបោះឆ្នោតអាមេរិកនេះដែរមេធាវីរបស់លោកដូណាល់ ត្រាំទើបតែបានប្រកាសថាការស៊ើបការរបស់ SBI នឹងត្រូវតែបិទបញ្ចប់ឲ្យបានមុនការបោះឆ្នោតពាក់កណ្ដាលអាណត្តិមកដល់ពីសៃតានីអាចចាត់ទុកថាជាការដាក់សម្ពាធថ្មីមួយទៀតទៅលើក្រុមការងារ SBI ពីសំណាក់រដ្ឋបាលលោកដូណាល់ ត្រាំដែរឬទេ?បាទ ព្រះរាជការពិតមែនដែលការប្រកាសនេះអាចចាត់ទុកថាជាការដាក់សម្ពាធទៅលើ FBI លោករ៉ូឌីយូលីយ៉ានីមេធាវីតំណាងរបស់លោកដូណាល់ ត្រាំបានឆ្លើយលើកញ្ចក់ទូរទស្សន៍ Fox News នៅថ្ងៃច័ន្ទនេះថាលោករ៉ូបែមូលឺអគ្គនាយក FBI បានព្រមព្រៀងជាមួយនឹងលោកហើយថាត្រូវតែបិទបញ្ចប់ការស៊ើបអង្កេតទាំងអស់ឲ្យបានមុនដើមខែកញ្ញាលោកបានបន្ថែមទៀតថាលោកនិង FBI បានសន្មតគ្នាថាលោកដូណាល់ ត្រាំនឹងចូលទៅឆ្លើយបំភ្លឺនឹងចំពោះមុខ FBI នឹងក្នុងសំណុំរឿងរុស្ស៊ីនេះនៅរវាងពាក់កណ្ដាលខែកក្កដានេះមូលហេតុដែលភាគីលោកដូណាល់ ត្រាំចង់ឲ្យបិទបញ្ចប់ការស៊ើបអង្កេតឲ្យបានមុនដើមខែកញ្ញាគឺដោយសារតែមិនចង់ឲ្យមានសំណុំរឿងរញ៉េរញ៉ៃដែលអាចជះឥទ្ធិពលមិនល្អទៅលើការបោះឆ្នោតពាក់កណ្ដាលអាណត្តិនៅខែវិច្ឆិកាលោកមេធាវីរបស់លោកដូណាល់ ត្រាំបានលើកឡើងថាបើមិនចង់ឲ្យមានរឿងរ៉ាវកើតឡើងដូចក្នុងការបោះឆ្នោតឆ្នាំ2016ទេគឺត្រូវតែបិទបញ្ចប់ការស៊ើបអង្កេតទាំងអស់ឲ្យបានមុនពេលបោះឆ្នោតមកដល់តែយ៉ាងណាភិរីយើងសួរថាតើការស៊ើបអង្កេតមួយត្រូវតែបង្ខំបិទផ្អឹបឬក៏សង្ខេបចោលដោយយោងទៅលើការបរិច្ឆេទនៃការបោះឆ្នោតដែរឬទេទោះ FBI នឹងអាចបិទឬក៏មិនបិទការស៊ើបការនេះតែវាផ្អែកទៅលើការសន្និដ្ឋានចុងក្រោយរបស់ក្រុមការងារ FBI មិនមែនដោយសារខ្លាចប៉ះពាល់ការបោះឆ្នោតនោះទេការប្រកាសរបស់លោកមេធាវីរបស់លោកដូណាល់ ត្រាំនៅពេលនេះគឺមិនខុសពីការជ្រៀតជ្រែកដាក់សម្ពាធបង្ខំលើ FBI នោះទេព្រោះខ្លាចបាត់សម្ដែងឆ្នោតសូមអរគុណពិសីសម្រាប់បទអន្តរាគមន៍នៅរាត្រីនេះRFI Bot Joka ក្នុងឆ្នាំ2018នេះនាយកត្រូវបង់វិភាកទានថែទាំសុខភាពឲ្យបេឡាជាតិរបបសន្តិសុខសង្គមហៅកាត់ថាបសសចំនួនកម្មករកន្លងមកដើម្បីបានក្លាយជាសមាជិកបសសកម្មករនិងថៅកែចេញវិភាកទានស្មើគ្នាតែពេលនេះរដ្ឋតម្រូវឲ្យថៅកែរងចាក់ជាអ្នករับរងឈិតពេលនេះអេងគីមហុងបានចុះទៅជួបកម្មករកម្មការិនីដែលកំពុងធ្វើបានដើម្បីបានជាសមាជិកបសសដែលអ្នកខ្លះនៅមិនទាន់ដឹងពីអត្ថប្រយោជន៍នៃការប្រើប្រាស់បានបសសនៅឡើយទេសូមស្ដាប់ការរៀបរាប់បន្ថែមការចាប់ពីគាត់នឹងវិញគឺរងចាក់មរតិរងមកគាត់គាត់លែងមកវិញអញ្ចឹងដូចជាសម្ដែងគាត់ដាក់ចេញទៅកម្មសម្ដែងគាត់ដាក់ចេញអញ្ចឹងពីមុនសេវាគាត់ពីគាត់នឹងវិញតាមគាត់នឹងវិញចុះជំនាញអត់ទៅប្រាសេវាបានគ្នាទេគាត់មកជំនាញមកពីខែបានប្រាសេវាបានប៉ុន្តែចាប់ពីគាត់នឹងវិញគឺចូលព្រៀងមកអត់ថាចូលព្រៀងប្រាសេវាគ្នានេះគឺជាការពន្យល់ត្រួសត្រាសរបស់បុគ្គលិកបម្រើការងារនៅបេឡាជាតិរបបសន្តិសុខសង្គមហៅកាត់ថាបសស
ការយឡាយធ្វើបានជាសមាជិកបសសមានទីតាំងនៅជាប់វត្តសំរោងអណ្ដែតខណ្ឌសែនសុខ ระยะเปลี่ยนในการทุบบันจีสมาชิกบอสโซนี่มันอยู่ประมาณลอยเงี้ยมกเมื่อกรรมกรณีองค์กุยจำยกบันยางเตรียบตราบันอ่างทาผู้เกณฑ์เนื้อมตอนยกดังอ้อยบันซีจุ่มเรยเจตตอนนึงอัฐประย้อยในการปราบบันจีสมาชิกบอสโซนในหลายปีมันบอกดังถ้ามันต้องมีอัฐประย้อยไม่เตยใช่มันต้องการมายังมันต้องคืออัฐประย้อยบอเวียคือโดยท่าเก็บเชิงชื่อไอ้ยังในจังเกิดกัดลอยเย่เชิงโจมตีเป็ดก็เกิดกัดลอยได้อัฐเนียนมัน บอสซอนั่งยังอัดปลาปลาบางเบียร์เป็นเจ้าไม่ได้ท่าสมัยโบราณใช้กรรมก็บ้องสบายจัดเม็ดกระดับเนื้อเป็ดแบบมันมีมันหนึ่งยังสบายจัดบองผัวไอ้การนาโจมตีเป็ดตั้งคือเกิดการลอยยังโดยจิตปุ๊บชมยังยังโจ้ตั้งสุนทรากรก็เกิดการลอยได้เกมียนลอยไอ้เอาเซ็งเซ็งเตียนยังชอบการพิมพ์โจ้เป็ดไม่เตยแต่พิมพ์โจ้เป็ดลอยซอสล้วนบอยยังโกเวลล้อมยังประจำมันบอสซอนโกเวลผัวได้ผัวไอ้เลิฟเป็ดเลิฟเกิดการลอยยัง มันตายหงจะเกิดอะไรไว้เถอะปุ้ยยังจะถือเฟอร์ตั้งนำไปมันนำมาสลับถึงบ้องบ้องเถอะถึงไม่คลับมึงช่วยเหลือบอกเหยียบผอมแผลแผลปีละเบียดติดบ้านเองเงินเถอะเธอไอ้เจ้าบ้องขอนท่าคางหงจะเกิดรอไอ้กษามาสลับเอาเยิ้งจังเต้ยยังโจมมากระไรบ้านบอสซอนเต้ยจูเกิดเต้ยเกิดถอดบ้านบอสซอนเอาเยิ้งเมนเทนเต้ยจะปีดามชนางปีปอนดับประเมินดิจูจูเตอร์บองพิกเตียนไทยตอมสกปรกไอ้บอสซอนชุมนุกรรมก่อ ดีใจดาวิสมัยเตอร์ในเปรบบทไทยตอมสกปรกนี้ตระบัดได้เอาดำเนินการให้คือกรรมกรกรรมการนี้เตอร์ตัวเซวาปีนสกปรกเนื้อผิวบาดจมูกได้เอ็ดกระไลปีมูลฐานสกปรกบาดแตงมันตีเปรวัตหนึ่งไอกิจุนได้บานโจกไอกรมเปลี่ยนดาวเซวาไอบอสซอการจำนายเลยการตื้อตัวเซวามันตีเป็ดเจี๊ยบมันตกระบอบบอสซอเมียนเรียงโต๊ะดังบกเล็กตรมหุ่นแม่ติดมีนกายยดดังจานปีกาพระประมันจีสมาชิกบอสซอนี คือเอาเยิ้งใช้ปีสกปรกเยิ้งให้หนึ่งเอาเยิ้งบานผลิตสกปรกเยิ้งจีเรียงรอได้เยิ้งจังใช้ปุ๋ยทอมนะใส่ผมมวยแค่ดองได้เยิ้งเถอเถอใช้สกปรกเยิ้งให้เยิ้งบานพอประหยัดปีกาดิท่าเยิ้งมีนโกมีนไอจังคืออาเมียนกัดปะทอยจำนายไอเตียจ้าบองอ่ะคน พอไปมนมอได้ตัวก็เติมแต่เลือกตีมวยเด้อปีมนแมวรอบเมียนกาสิเล็กขนาดเติมเพื่อดอกไหลจังแต่เลือกนี่คือเกี่ยวเยอะมาอันวัดตัวหุ่นไอ้ดับใบไอ้แข่งนี้ดอกปลอมเหรียญโดยจิตกรมหุ่นไอ้เกี่ยมตุ่มเนี่ยตุ่มเนืองขึ้นเนี่ยจ้าเอาคุณกระทำเบียร์กระทำเบียร์กระทำเบียร์ไปยาวเย้ ยังกระทำเนี่ยไปยาวสวยเนี่ยไปแต่เที่ยวบานการนั่งเที่ยวยอเตอร์ปนัดสกปรกเพียบพิงยมแต่เที่ยวมาฟูลหมอนใช่จะนั่งกันนั่งเหมือนในทำมินการนั่งยังเที่ยวอะไรสกปรกเพียบเต้ยังเที่ยวเถิดไทยเลยไทยก็อาจเอายังปนัดสกปรกเพียบเต้ยังดังแทเออยังชื่อไอ้ยังหนึ่งปรองประหยัดส่วนไหนได้จ้ามินการนั่งเหมือนในทาการปนัดสกปรกเพียบว่ายังอ่อนเลยแต่ไม่รู้วิเคราะห์ชื่อจำไหนมวยชื่อกับมวยจ้าก่อนแทโดยทายังเถิดจะไหนอ๋อ ใช่เราอันจังยังอายกับตะทอยในผู้ไอ้เกมียนตามกำหนดประทายเอาเยอะฮะบ่งจังอัดอายแต่ยังเอามาดองยังเอาใบบัวหน่อยแข่งบอสซอสิเทเอาต่างอันจังเองจังคือยังใจเมียตามหนึ่งแจ่ชุดลมต้นในเตวิธีในการปราบบอลบอสซอสแบบอมตัดดังปีเตวิธีฮานันไทยจังดังแต่ตายหัวตาซีจมเรย์ก็อัดจะบ้าได้ผู้ไอ้เมียนตามกลายกีบใบใจ จะมาสมการเป็นยศปีบอกกันแล้วบังรักการเงินในเวลาจิตระบบซ้อนแต่สังคมหากกระทะบอสสอดได้ปัญไตปุกเกปะเดซัดมันยิ่งปลุกมามีเยอะหนังการเงียบปัญไตปุกเกบางปลาเล็กตุ้งซับเอาเตสุปอดบีมันแทมแต่การเล็กดับปีหกสิบแปดใบฟ้ากลมการห้ามกันเวลาจิตระบบซ้อนแต่สังคมสำหรับที่สักไหมสมจิตเล็กมวยฟ้าอังกฤษพลีสเฟรชโซเมตารองจำการห้ามระบบลงเนื้อตะบังชอบแต่สักอะไรยังเขียม อารมณ์บอลซอยอยู่สูงช่วงจังตั้งแต่ตาประตอบปิดช่วงมันนึงฮะตาตาช่วงแต่เธอมาเจ็ดเต้ดำใบบานปิดจ่อยปิดบานนั่งวงเวียนจังนะชีวิตเด็กบ่งเมื่อสั่งตาบานนั่งอาดาวปิดจ่อยอีกบ่งนะดิเนี่ยจะตาปิดจ่อยคือทีมวยเราไปเด็กขาดบ่งมีสปอร์ตเพียบอ่ะมีท่าอาดาวบานนั่นคือบ่งอาดโจตัวปลาสีฟ้าไทยตรงสกปรกเพียบเราเหมือนตีเป็ดได้กูบ่งบอลซอยบานนะบ่งเออกระทลายกรอนตาบังหางกาบดังเต้นะบ่ง คือยังโจทย์ตัวเปล่าบ้านเป็นได้การยังมีสปอร์ตเพียบในทางมันตีเป็ดได้สหการนั่นคือทางบอสซอนของแผ่นทาเธอเป็ดนะเป็ดนะมันทางเชิงไงมันบอสซอนแปะเบ็ดบ่งคือบ่งอาจเติบบ้านโดยทีมวยบอสซอนสกอร์ทางตาเป็ดได้กูยืมเงิน
เป็นอะไรคลาบองอาโจตัวบุกสายบอสซ้อมือนะบองยังมีเป็นขนาดเจี๊ยบมีเตรมกาลหมายมานะดอกตาเป็ดเป็ดตัวเมลีเลยเป็ดเตี้ยนนะเมนจีได้คู่บองคาบินนั้นอันนั้นเป็นขนาดเจี๊ยบคือตึงอ่อนนะมีกาลหมายมีไอ้เนื้อจึงบองอาจจะสนจีบองมีปะปัญหาอะไรสกปรกเพียบอะไรอาจจะเชื่อไอ้เนื้อบองอาจจะปราบบางเราเป็ดกาบบองนั้นมีสปอร์ตเกมนั้นนะบางนั้นทีมวยทีปียังมีเป็ดไอจีชนนะได้จีได้คู่ได้นะมีเราขนองลีนั้นมีนะบองไอ้มวยวินเทจแต่ตอนนั้นกาบทำไมนั้นเราเป็ดยังมีสปอร์ตเพียบคือจะทำผักประหยัดวิ่งคือมีฉันยืนตรงที่นั่นบ่อุตหภูมิบ่อมีตะเพียบไปเจอนะคือบ่อไอจะตัวบานตระอะไรนี่คือมีตระอุกทอมมุ้ยได้หรือทาวบาลตะชูนั่นคือสายสมเดียร์นั่นสำหรับสตรีได้สำหรับก้นจับปีไงตีมุ้ยไข่มุ้ยตอดมอกระลองมอนั่นนะบ่าคือตัวบานหนึ่งมุ้ยหนึ่งบริษัทการบ่อขบเล็กคันอันนี้ส่วนยิ่งใหญ่ขนมมีตะเพียบไปนะบ่อนะขบเล็กคันได้บอซอดมเร้อมีทาบองวิปิกเตียงไตแฮลนึงบานผมบุญคายมุนสมราละบ่อนึงตัวบานประบ่งนายจะสบายรวยในประวิปิกเตียงได้สัตว์บ้าบองบองไอบองนะอ๋อจังจะได้สมัยได้เอาแต่เชี่ยสมัยจะบอซอตัวบานกาเชียบาชุนึกคือโดยเคลียร์แต่ต่างอ๋อสำคัญอัตราตบาระบอสถาบันมุนมุนก็แบบเป็นขบเล็กคันได้บอซอจับมันในมันทายเชียงบาบาเติมเต้าบองตัวจะมีกาปนยศแบบนี้ก็ได้แต่กรรมกรมุ่งจุดนู้นสนาเอามีกาซับไซจิสาธนาประสาเชียงแต่ตอนตนอัฐะประยอยในกาประประบันจิสมาจักบอซอโซลงในสดับจิติเมตรัยในแปลนี้การบิธีปรมิระยะเปลเป็นมวยเมาส์รบวิชุบารักอันตรจิตเอฟอีบานชินลอติบรรจับเฮยสมองคนสำหรับการโยจัดตุกดะตามดันสดับระบาดโลกลุกใส่นิ่งกันยาหากชมสมองคนดอโรซาพองได้ดับบานช่วยสำรับสำรู้ภายในประชากรในแปลนี้นิ่งชมส่งสกเพรีรวมนางสาการัยต่างอ่ะระบวิชุบารักอันตรจิตเอฟอีสมองคนนั่งสมจิบเรียบเรีย